అందరికీ నమస్కారం. వెల్కమ్ టు తారుణి. ఇవాళ మనందరి కోసం ఉషా మాధవపెద్ది గారు హిందీ మూవీలో నుంచి ఒక మంచి పాటని పాడి దాని అర్థాన్ని మనకి వివరిస్తున్నారు. ఇంకా ఆలస్యం చేయకుండా వినేద్దాం. అందరికీ నమస్కారం. నేను హిందీ చలనచిత్రం బచ్పన్ని ఎన్నుకున్నాను. పాట ముఝే తుమ్సే మొహబ్బత్ హై మగర్ మే కహ్ నహీ సక్తా. పాడిన వారు మొహమ్మద్ రఫీ. ముందు మాట. ఇక్కడ ఒక ప్రియుడు తన ప్రేయసి తన అందచందాలతోనూ తన హావభావాలతోనూ తనను ఏ విధంగా ప్రభావితం చేసిందో తెలియపరుస్తూనే ప్రేమ యొక్క అలౌకికతను, పవిత్రతను అపూర్వమైన ఒక అద్భుతంగా వర్ణించిన విధానం ఎంతో ప్రశంసనీయం. ఇంతటి అద్భుతమైన భావాన్ని కవి తన మాటలతో శ్రోతలను భావోద్వేగాలకు గురి చేసే విధంగా మలచిన తీరు ఎంతో అపూర్వం అని చెప్పక తప్పదు. ఇక పాటలోకి వెళ్దామా? పల్లవి. ముఝే తుమ్సే మొహబ్బత్ హై మగర్ మే కహ్ నహీ సక్తా. ముఝే తుమ్సే మొహబ్బత్ హై मगर मैं कह नहीं सकता. मगर मैं क्या करूं बोले बिना भी रह नहीं सकता. मुझे तुमसे मोहब्बत है मगर मैं कह नहीं सकता. ఓ ప్రియురాలా, నువ్వంటే నాకు ఎంత గాఢమైన ప్రేమో నీకు మాటలతో చెప్పలేను సుమా. కానీ ఏం చేసేది, నా ప్రేమను నీతో వ్యక్తపరచకుండా కూడా ఉండలేకపోతున్నానే అని భావం. ఫస్ట్ చరణం. మేరే ఖ్వాబో కి షహజాది జహా తుమ్ ముస్కురాతి హో. बहारें क्या फिजाओं में हजारों गुल खिलाती हो. तुम्हें जिसने भी देखा है जुदाई सह नहीं सकता. मुझे तुमसे मोहब्बत है मगर मैं कह नहीं सकता. నా కలల రాణివైన ఓ సఖీ, నీ చిరునవ్వు ఒక్కటి చాలు ఈ ప్రకృతిని సస్యశ్యామలంగా చేయటానికి, వసంతంలో కొన్ని వేల గులాబీలు పూయించటానికి. అంతేకాదు, నిన్ను చూసిన ఎవరైనా కూడా నీ నుంచి దూరం అవడానికి ఇష్టపడరు సుమా అని భావం. రెండవ చరణం. ज़माना लाख बादल बन के छा जाए निगाहों पर. मोहब्बत का उजाला फैलता जा ये गराहों पर. मोहब्बत चांद ऐसा है कभी दो कह नहीं सकता. मुझे तुमसे मोहब्बत है मगर मैं कह नहीं सकता. ఓ చెలి, ఈ సమాజం లక్షల మేఘాల రూపంలో చూపులను అడ్డుకున్నా స్వచ్ఛమైన ప్రేమ యొక్క వెలుగు అన్ని వైపులా ప్రసరించడానికి ఆపడం ఎవరి తరమూ కాదు సుమా. ప్రేమ అనేది ప్రేమికుల సామ్రాజ్యాన్ని ఏలే ఎన్నడూ అస్తమించని చంద్రుడి లాంటిదని భావం. ఈ పాటకు తన సహజమైన మృదుమధుర స్వరంతో ప్రాణం పోసిన గాయకుడు రఫీ గారు అభినందనీయులు. ఇంతటితో ఈ వారం ఆపాత మధురాలు సమాప్తం. ధన్యవాదాలు. వీడియో నచ్చినట్టయితే తప్పకుండా లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.